돌아가신 아빠께 바치는 세상의 모든 불효자들의 편지. 나는 이 글을 단지 나 하나만을 위해 쓰는 것이 아니다. 이 편지는 세상의 모든 불효자들, 살아계실 때 사랑한다는 말을 전하지 못하고 떠난 뒤에야 후회 속에서 울부짖는 수많은 아들, 딸들을 대신한 고백이다. 누구에게나 아빠는 있다. 그러나 누구나 그 아빠를 끝까지 붙잡지는 못한다. 사랑한다는 말을 내일로 미루다. 시간을 잃고 기회를 잃고 결국 영영 돌이킬 수 없는 곳에서 눈물을 흘린다. 나 또한 그들 가운데 한 사람이다. 그래서 이 편지를 내 후회로만 남기지 않으려 한다. 세상의 모든 불효자들의 목소리를 모아 돌아가신 아빠께, 그리고 이미 떠나간 모든 아버지들께 이 밤을 다 바쳐 대신 고백하고자 한다. 나는 참 철없던 아들이었다. 늦게 들어와 지친 얼굴로 밥을 드시던 그 모습을 이해하지 못했다. 왜 우리 집만 늘 이렇게 무거운 공기로 가득할까? 왜 아빠는 다른 아버지들처럼 웃으며 나를 안아주지 않을까? 속으로 원망하며 스스로를 외로움에 가두었다. 그래서 괜히 문을 닫아버리고 말도 짧게 내뱉고 때로는 모진 말로 마음을 후벼 팠다. 그 순간마다 아빠의 눈빛이 스치듯 흔들렸지만 나는 끝내 외면했다. 철없던 마음은 사랑을 알아보지 못했고 어린 자존심은 부드러운 말을 허락하지 않았다. 이제야 알게 되었다. 내가 등을 돌리던 그 시간에도 아빠는 홀로 고지서를 들여다보며 한숨을 삼키고 있었다는 것을, 내게는 무심해 보였던 그 침묵이 사실은 절망을 삼키고 눈물을 삼킨 사랑의 다른 이름이었다는 것을 귀찮게만 느껴졌던 그 말, 밥 먹었냐? 그 짧은 세 글자가 세상에서 가장 따뜻한 언어였다는 것을, 사랑은 언제나 평범한 말 속에 숨어 있었다는 것을, 그러나 나는 그것을 너무 늦게 깨달았다. 사람은 왜 상실을 통해서만 본질을 배우는 걸까? 살아있을 땐 당연하다고 여겼던 숨소리와 걸음걸이가 떠나고 나면 영원히 다시는 얻을 수 없는 기적이었음을, 나는 아빠를 잃고 나서야 내 삶이 이미 아빠의 사랑으로 지탱되어 왔음을 깨달았다. 지금도 후회 속에 산다. 내가 던졌던 무심한 말, 차갑게 외면하던 눈빛, 그 모든 것이 아빠의 마음에 어떤 상처를 남겼을까? 그럼에도 아빠는 단 한 번도 원망을 드러내지 않았다. 다음 날이면 언제나처럼 내 이름을 불러주었다. 그 평범한 부름 속에 얼마나 큰 사랑이 담겨 있었는지 나는 이제야 안다. 보고 싶다. 정말 미치도록 보고 싶다. 꿈에서라도 내 이름을 불러주면 좋겠다. 어린 날 내가 귀찮다며 외면했던 그 목소리를 이제는 죽을 만큼 간절히 듣고 싶다. 잠에서 깨면 사라질 꿈일지라도 단 몇 초라도 다시 곁에 앉아 고마워요, 아빠라는 그 한마디를 건네고 싶다. 나는 이제야 고백한다. 평생 아빠를 사랑했고 여전히 사랑한다. 다만 너무 늦게 알았을 뿐이다. 내 남은 생은 아빠의 빈자리라는 그림자와 함께 걷겠지. 그러나 그 그림자는 또 하나의 빛이다. 나는 그늘을 밟으며 살아가면서도 그 그늘의 주인이 사랑이었다는 것을 잊지 않으리라. 이 편지는 나 하나의 후회가 아니다. 사랑한다는 말을 미루다 기회를 잃은 세상의 모든 불효자들의 목소리다. 그러니 부디 이 글을 그들의 고백으로 들어주기를 바란다. 새벽이 밝아온다. 창밖의 어둠은 물러나고 종이는 이미 눈물로 얼룩졌다. 이 편지는 끝내 아빠에게 닿지 못하리라. 그러나 나는 믿고 싶다. 언젠가 바람결에 실려 작은 속삭임처럼 아빠 귀에 닿을지도 모른다고. 사랑합니다. 너무 늦게 꺼낸, 그러나 내 생에 가장 진실한 고백을 남기며 세상의 모든 불효자들을 대신해 이 밤을 다 바쳤습니다. 사람은 왜 사랑을 눈앞에 두고도 알아보지 못할까? 항상 거창한 순간에만, 화려한 말 속에서만 사랑을 찾으려 하니까. 그러나 진짜 사랑은 늘 가장 가까운 곳에 있었다. 묵묵히 놓여있는 밥상 위의 반찬에, 아침마다 아무렇지 않게 내어주던 교통비에,
퇴근 후 지친 얼굴로 건네던 짧은 인사 속에 숨어 있었다. 나는 그것을 외면했다. 사랑이란 더 화려하고, 더 특별하고, 더 분명해야 한다고 믿었다. 그러나 진실은 그 반대였다. 사랑은 항상 평범의 옷을 입고 있었고, 나는 그 평범함을 가볍게 여긴 죄인이었다. 시간은 늘 충분할 것만 같았다. 언제든 말할 수 있으리라 생각했다. 고마워요. 사랑합니다. 그 두 마디가 이렇게 어려운 말일 줄은 몰랐다. 아니, 어려운 것이 아니라 늘 내일로 미루는 게 습관이 되어버린 것이겠지. 사람은 오늘을 잃고 나서야 내일이 주어지지 않는다는 사실을 알게 된다. 나는 이제 매일 묻는다. 만약 내게 단 하루가 더 주어진다면 나는 무엇을 할 것인가? 아빠 곁에 앉아 밥 한 끼를 같이 먹으며 그동안 삼켜왔던 모든 말을 꺼내리라. 그러나 그 하루는 오지 않는다. 그리고 나는 깨닫는다. 삶에서 가장 확실한 것은 기회가 결코 영원하지 않다는 사실임을. 세상의 모든 불효자들은 나와 같다. 사랑한다는 말을 입술 끝까지 올려놓고도 차마 삼켜버린다. 고마움이 가슴 깊은 곳에서 차올라도 그저 미소로만 대신한다. 언젠가 기회가 있으리라 믿으면서도 그 기회는 언제나 우리가 방심한 사이에 사라진다. 이제야 나는 안다. 사랑은 내일의 언어가 아니라 오늘의 언어라는 것을. 사랑은 준비가 되었을 때 하는 말이 아니라 준비되지 않아도 해야 하는 말이라는 것을. 사랑은 머뭇거림 속에서 무너지고 용기 속에서만 살아남는다는 것을. 아빠. 나는 이제야 철이 들었다. 그러나 이 철들은 너무 늦었고 그래서 더 가혹하다. 철들어버린 나는 더 이상 사랑을 전할 대상이 없는 아이가 되어버렸다. 사람은 흔히 철이 드는 순간을 성장이라 부르지만 나에겐 그것이 가장 큰 형벌이다. 나는 이제 아빠의 빈자리를 안고 살아야 한다. 그 빈자리는 그림자처럼 나를 따라다닌다. 그러나 그 그림자는 단지 슬픔만을 품은 것이 아니다. 그 안에는 한평생 묵묵히 흘린 땀방울이 있고 내가 미처 알지 못했던 사랑의 무게가 있다. 그림자는 빛이 있어야 생긴다 하지 않는가. 내 삶을 가득 들이운 이 빈자리 또한 결국은 사랑이 남긴 흔적이다. 그래서 나는 매일 다짐한다. 이제 남은 날들만큼은 사랑을 미루지 않겠다고. 내 곁에 있는 이들에게 오늘의 언어로 말하겠다고. 고마워. 사랑해. 그 단순한 말이 얼마나 많은 후회를 막아줄 수 있는지 나는 이제야 알았다. 이 편지는 그래서 내 고백이자 세상의 모든 불효자들에게 보내는 경고다. 오늘을 붙잡지 않으면 내일은 결코 약속되지 않는다는 것. 말하지 못한 사랑은 언젠가 우리의 목을 죄는 칼이 된다는 것. 사랑은 내일이 아니라 지금이어야 한다는 것. 새벽이 밝아오고 있다. 창가에는 희미한 빛이 스며들고 종이는 눈물로 얼룩졌다. 나는 알지만 믿고 싶다. 이 글이 끝내 닿지 못한다 해도 언젠가 바람결에 실려 작은 속삭임으로 아빠 귀에 닿을지도 모른다고. 사랑합니다. 너무 늦게 꺼낸 그러나 내 생에 가장 진실한 고백을 남기며 세상의 모든 불효자들을 대신해 이 밤을 다 바쳤습니다. 사람은 누구나 언젠가 죽음을 맞이한다. 그러나 이상하게도 우리는 늘 그것이 너무 멀리 있다고 착각한다. 오늘은 당연히 주어질 것이라 믿고 내일도 여전히 나를 기다릴 것이라 생각한다. 그래서 사랑한다는 말은 미루어도 괜찮고 고맙다는 말은 굳이 서두르지 않아도 된다고 그렇게 스스로를 속인다. 그러나 그 내일은 생각보다 쉽게 닥치고 문득 찾아온 이별 앞에서 우리는 모두 같은 말을 반복한다. 아직 말하지 못했다. 아직 전하지 못했다. 나는 그 미루어진 사랑 속에서 살아왔다. 말하지 못한 채 가슴 속에만 품었던 말들이 지금은 날마다 목을 죄는 밧줄이 되어 있다. 그 밧줄은 세상의 모든 불효자들의 목에도 동시에 걸려 있다. 말하지 못한 사랑은 결코 사라지지 않는다. 그것은 후회의 모습으로 변형되어 살아있는 자들을 괴롭힌다.
사랑은 감정이 아니라 선택이라는 말을 이제는 알겠다. 나는 그 선택을 하지 않았다. 차라리 모진 말은 쉽게 꺼내면서도 따뜻한 말은 끝내 입 밖으로 꺼내지 않았다. 사랑은 늘 오늘의 언어여야 한다. 그러나 나는 내일로 미뤘고 그 내일은 오지 않았다. 아빠의 빈자리는 그렇게 나를 가르치고 있다. 죽음은 잔인하다. 그러나 죽음은 동시에 가장 솔직한 스승이다. 살아있는 동안 무엇을 해야 하는지, 무엇을 말해야 하는지, 무엇을 붙잡아야 하는지를 일깨운다. 죽음을 마주한 뒤에야 비로소 삶을 배운다는 역설. 나는 그 역설 속에서 하루하루를 버티고 있다. 나는 이제 묻는다. 사랑이란 무엇인가? 사랑은 한 번의 포옹인가? 생일날의 선물인가? 아니면 화려한 고백인가? 아니, 사랑은 그런 특별한 순간들이 아니다. 사랑은 늘 평범한 하루 속에 반복되는 말 속에 숨어 있었다. 밥 먹었냐? 조심해라. 일찍 들어와라. 그 평범한 말들이 사실은 세상에서 가장 특별한 사랑의 표현이었다. 그러나 우리는 그 평범함을 하찮게 여긴다. 우리는 평범을 당연이라 부르고 당연을 하찮음으로 바꿔버린다. 그리고 그 하찮음이 사라진 순간 우리는 비로소 깨닫는다. 그것이야말로 우리 삶을 붙들던 가장 큰 기적이었다는 것을. 나는 그 기적을 잃었다. 그리고 그 기적이 얼마나 소중했는지 이제야 안다. 이제 남은 내 삶은 사라진 기적의 그림자를 따라 걷는 일일 것이다. 그러나 그 그림자는 단지 슬픔만을 품은 것은 아니다. 그 안에는 여전히 빛이 남아있다. 그림자가 있다는 건 그 자리에 분명히 빛이 있었다는 증거다. 내 삶을 들이운 이 빈자리 또한 결국은 사랑이 남긴 흔적이다. 그래서 나는 이 편지를 단지 울부짖음으로만 남기고 싶지 않다. 이 편지는 내 슬픔의 기록이 아니라 남은 이들에게 보내는 당부가 되어야 한다. 사랑은 내일이 아니라 오늘의 언어다. 오늘 말하지 않으면 내일은 영영 닫혀버릴 수도 있다. 오늘 붙잡지 않으면 내일은 결코 주어지지 않을 수 있다. 세상의 모든 불효자들이여, 이 글을 듣는 이들이여, 아직 기회가 있다면 오늘 그 한마디를 건네라. 고마워. 사랑해. 그 두 마디는 세상의 어떤 후회도 대신할 수 없는 값진 언어다. 그 언어를 삼키지 말고 주저하지 말고 오늘 내어라. 그것이 내가 아빠를 잃고 수없이 울부짖으며 배운 진실이다. 나는 요즘 사소한 것들까지도 그립다. 아빠의 걸음걸이, 현관문을 열고 들어오던 익숙한 발소리, 잠들기 전에 들려오던 낮고 거친 기침 소리까지도. 살아있을 땐 그 모든 게 배경음처럼 당연하게 깔려 있었는데 사라지고 나니 세상에서 가장 그리운 음악이 되어버렸다. 목소리 또한 그렇다. 밥 먹었냐? 조심해라. 일찍 들어와라. 그 짧고 단순한 말들이 그때는 성가시고 부담스러웠는데 이제는 영혼을 뒤흔드는 가장 절실한 음성으로 남아있다. 말은 사라졌지만 기억 속에 남은 울림은 오히려 더 크게 자란다. 그 울림은 이제 내 안에서 끊임없이 메아리치며 내가 살아가는 하루하루를 묵묵히 지탱하고 있다. 사랑은 떠난 뒤에도 남는다. 몸은 흙으로 돌아가지만 사랑은 공기처럼 흩어져 여전히 곁을 맴돈다. 바람결에 스치듯 빛 속에 녹아들듯 문득문득 다가오는 감정이 바로 그것이다. 죽음은 끝이 아니다. 죽음은 오히려 사랑을 더 선명하게 드러내는 시작일지도 모른다. 사랑은 죽음을 견디고 죽음은 사랑을 증명한다. 나는 꿈속에서라도 아빠를 만나고 싶다. 단 한 번이라도 내 이름을 불러주는 그 목소리를 듣고 싶다. 설령 아침 햇살에 눈을 뜨는 순간 사라져 버릴지라도 그 몇 초의 순간만큼은 다시 아빠 곁에 앉아 고마워요, 아빠. 그 말을 전하고 싶다. 그러나 그 순간은 쉽게 오지 않는다. 꿈조차 마음대로 꿀 수 없는 것이 인간의 삶이다. 그래서 나는 편지를 쓴다. 이 글은 닿지 못할 편지이지만 쓰는 동안만큼은 나는 아빠와 대화하고 있다고 믿는다.
내가 울고 떨리고 떨리는 글씨로 이름을 적을 때마다 아빠는 내 곁에서 조용히 듣고 계신다고 믿는다. 세상의 모든 불효자들이여, 이 절절한 그리움이 남의 이야기가 되지 않기를 바란다. 아직 살아계신 아빠, 아직 곁에 계신 아빠께 오늘 그 한마디를 전하라. 보고 싶다. 사랑한다. 그 말을 삼키지 말고 오늘의 언어로 건네라. 후회는 돌이킬 수 없는 과거의 목이지만 사랑은 여전히 현재의 언어로 남아있기 때문이다. 그리움은 고통이지만 동시에 증거이기도 하다. 내가 이렇게 아파하는 것은 그만큼 사랑받았다는 뜻이다. 그 사랑이 내 안에 여전히 살아있다는 증거다. 나는 이제 그 사실을 위안으로 삼는다. 그리움 속에서 고통을 느끼면서도 동시에 감사한다. 나를 울게 하는 이 결핍이 사실은 한때 충만하게 채워졌던 사랑의 흔적이라는 것을. 새벽이 가까워 온다. 밤의 정막은 아직 방 안에 머물러 있지만 창문 너머로 서서히 빛이 스며든다. 그 빛은 마치 아빠의 흔적처럼 느껴진다. 사라졌지만 여전히 내 삶을 비추고 있는 존재. 닿을 수 없지만 여전히 나를 길 위에 세워주는 힘. 나는 안다. 아빠는 더 이상 이 세상에 계시지 않는다. 그러나 나는 또 안다. 사랑은 여전히 내 안에, 내 삶 곳곳에 남아 있다는 것을. 그러니 나는 더 이상 죽음이라는 단어를 끝으로 두지 않겠다. 죽음은 끝이 아니라 사랑을 증명하는 또 하나의 이름이다. 밤이 저물어 간다. 어느새 창밖에는 희미한 빛이 스며들고 새벽의 공기가 방 안가득 차오른다. 나는 이 밤을 다 바쳐 글을 썼다. 글자 하나하나가 눈물에 번져 종이는 이미 얼룩져 있다. 그러나 이 편지를 멈출 수 없었다. 이 편지는 나 혼자만의 고백이 아니라 세상의 모든 불효자들의 목소리를 대신하는 절규이기 때문이다. 나는 이제야 말할 수 있다. 평생 아빠를 사랑했고 여전히 사랑한다. 다만 너무 늦게 알았을 뿐이다. 사랑은 내일의 언어가 아니라 오늘의 언어라는 것을. 사랑은 준비된 순간에 하는 말이 아니라 준비되지 않아도 해야 하는 말이라는 것을. 이제야 깨달았다. 새벽은 늘 새로운 하루를 알린다. 그러나 이 새벽 앞에서 나는 오히려 어제의 나를 돌아본다. 사랑을 미루고 감사를 삼키고 후회를 쌓아온 나의 지난 날들. 그 지난 날은 다시는 돌아오지 않는다. 하지만 아직 살아있는 자들은 다르다. 오늘도, 지금도, 숨 쉬고 있는 이 순간에도 사랑한다는 말은 전해질 수 있다. 그래서 나는 이 편지를 들려주며 말하고 싶다. 세상의 모든 아들, 딸들에게 지금 전하라. 내일은 약속되지 않는다. 오늘의 언어로 사랑을 말하라. 나의 후회가, 나의 절규가 더 이상 다른 이들의 내일이 되지 않기를 바란다. 내가 이미 늦어버린 그 길을 아직 늦지 않은 이들이 멈출 수 있기를 바란다. 죽음은 끝이 아니다. 죽음은 오히려 삶의 의미를 드러내는 거울이다. 사랑은 죽음을 넘어선다. 내가 이렇게 울고 쓰고 고백하는 이 순간 자체가 그 증거다. 아빠, 이제 나는 다짐한다. 남은 내 삶은 아빠의 부재라는 그림자와 함께 걷겠지만 그 그림자는 슬픔이 아니라 사랑이 남긴 흔적임을 기억하겠다. 그림자는 빛이 있어야만 생기는 것처럼 내 삶을 들이운 이 그늘 또한 사랑의 증명임을 잊지 않겠다. 나는 앞으로 살아가는 동안 고마움을 미루지 않겠다. 사랑을 삼키지 않겠다. 오늘의 언어로 지금 곁에 있는 이들에게 말하겠다. 그리고 이 편지를 듣는 모든 이들에게도 간절히 당부한다. 사랑은 오늘이 아니면 안 된다. 사랑은 지금 말해야 한다. 새벽은 이제 완전히 밝아왔다. 나는 밤새 쓰던 펜을 내려놓으며 마지막으로 이 말을 남기려 한다. 사랑합니다. 너무 늦게 꺼낸 그러나 내 생의 가장 진실한 고백을 세상의 모든 불효자들을 대신해 이 밤을 다 바쳤습니다. 나는 다짐했다. 남은 날들만큼은 사랑을 미루지 않겠다고. 오늘의 언어로
지금 곁에 있는 사람들에게 전하겠다고. 그러나 다짐만으로는 부족하다. 다짐은 쉽게 희미해지고 삶은 다시 무심한 얼굴로 돌아오기 때문이다. 그래서 나는 이 편지를 밤새도록 이어 쓴다. 종이가 다 닳아 없어질 때까지, 잉크가 말라버릴 때까지, 사랑을 말하지 못한 내 과거와 사랑을 말해야만 하는 내 미래를 동시에 새긴다. 나는 안다. 후회는 끝없이 되살아난다. 아빠의 얼굴을 떠올리는 순간마다 내가 던졌던 모진 말들이 함께 떠오른다. 왜 우리 집만 이래? 다른 아빠들은 다 그렇게 안 해. 그 말들이 칼날처럼 되돌아와 나를 찌른다. 아무렇지 않게 뱉었던 그 말 한마디가 시간을 건너 이제야 내 가슴을 도려낸다. 그러나 나는 또 안다. 그 후회조차 사랑이 남아있음을 증명한다는 것을. 사랑이 완전히 사라진다면 후회조차 남지 않는다. 나는 후회 속에서 살아간다. 그 후회는 내 죄의 증거이자 동시에 내 사랑의 증거다. 아빠의 빈자리는 그림자처럼 내 삶을 따라다닌다. 낮에도, 밤에도, 꿈에서도 나는 그 그림자를 두려워하지 않기로 했다. 그림자는 빛이 있었음을 말해주니까. 내 삶을 짓누르는 이 그늘이 사실은 사랑이 남긴 흔적임을 나는 믿기로 했다. 세상의 모든 불효자들이여, 나의 이 절규를 너희 자신의 고백으로 들어주길 바란다. 너희도 알지 않는가? 말하지 못한 사랑이 언젠가 목을 조여올 거라는 것을. 오늘 전하라. 오늘 고백하라. 사랑은 내일의 언어가 아니다. 사랑은 오직 지금, 이 순간의 언어다. 나는 다시 펜을 든다. 다짐은 말로만 남아서는 안 된다. 다짐은 반복되어야 하고 새겨져야 한다. 그래서 나는 같은 말을 쓰고 또 쓴다. 고마워요. 사랑해요. 고마워요. 사랑해요. 이 두 마디가 내 손끝에서 수천 번 번져나가 결국 내 삶 전체를 덮을 때까지 나는 이 말을 멈추지 않으리라. 새벽의 빛은 점점 선명해지고 내 방 안의 그림자들은 하나씩 사라지고 있다. 그러나 아빠의 그림자만은 사라지지 않는다. 그 그림자는 내 발자국 위에 겹쳐지고 내 미래 위에 드리워진다. 나는 그 그림자와 함께 걷는다. 그리고 이제는 그 그림자를 두려워하지 않는다. 그 그림자가 곧 나의 길이자 나의 사랑이기 때문이다. 나는 여전히 펜을 놓을 수가 없다. 이 편지를 멈추는 순간 아빠와의 대화도 멈춰버릴 것 같아서다. 비록 이 글이 닿지 못한다는 걸 알면서도 나는 쓰고 또 쓴다. 사랑한다는 말을 내일로 미뤘던 지난날의 벌을 받듯 오늘은 밤을 다 바쳐 끝없는 고백을 적는다. 나는 과거를 떠올린다. 아빠가 현관문을 열고 들어올 때마다 나는 일부러 눈길을 피하고 차갑게 휴대폰만 바라보았다. 피곤에 젖은 발걸음, 무겁게 풀린 어깨. 그 모습이 지금은 내 마음속에서 1000번, 10,000번 반복된다. 그때 왜 한 번이라도 물어보지 못했을까? 아빠, 오늘 힘드셨죠? 그 한마디가 그토록 어려웠던 걸까? 아니, 어려운 게 아니었다. 나는 단지 무심했다. 그 무심함이 지금은 돌처럼 내 가슴을 짓누르고 있다. 이제는 그 무게에서 벗어날 수 없다. 사람은 살아가는 동안 수많은 죄를 짓지만 그 가운데 가장 큰 죄는 사랑을 알면서도 말하지 않은 죄다. 나는 아빠를 잃고 나서야 알았다. 사랑은 언제나 평범 속에 숨어 있다는 것을. 새벽마다 끓여주던 국 한 그릇, 출근길에 던져주던 만 원 한 장, 말없이 수리하던 부서진 가구. 그 모든 사소한 순간이 사실은 사랑의 언어였다. 나는 그 언어를 읽지 못한 까막눈이었다. 나는 그 언어를 해석하지 못한 불효자였다. 이제야 눈이 뜨였다. 사랑은 결코 화려하지 않다. 사랑은 늘 무겁게 침묵 속에, 소리 없이 흘러가는 시간 속에, 자식의 눈에 잘 보이지 않는 가장 낮은 곳에 숨어 있다. 그 평범함을 당연하다 여기고 그 당연함을 무시하는 순간
우리는 가장 큰 사랑을 잃어버린다. 나는 지금도 귀에 울리는 한마디가 있다. 밥 먹었냐? 그 말은 잔소리가 아니었다. 그 말은 내 삶을 붙드는 기둥이었다. 배부른지, 괜찮은지, 외롭지 않은지, 수많은 질문이 그 짧은 세 글자 속에 들어 있었다. 나는 그것을 흘려보냈다. 그리고 이제는 다시는 들을 수 없다. 이 부제가 나를 매일 울린다. 나는 세상의 모든 불효자들을 대신해 말한다. 지금 곁에 아빠가 계신 사람들아, 오늘 그 말에 대답하라. 밥 먹었냐는 말에 귀찮게 웃으며 넘기지 말고 따뜻하게, 또렷하게 대답하라. 네, 먹었어요. 아빠는요? 그 평범한 대답이야말로 내가 평생 하고 싶었던 가장 후회되는 대화다. 사람은 왜 늘 잃고 나서야 깨닫는가? 죽음은 왜 늘 그렇게 빨리 다가오는가? 나는 수없이 묻는다. 그러나 답은 오지 않는다. 남는 건 오직 후회뿐이다. 하지만 나는 또 깨닫는다. 후회 속에서도 사랑은 살아 있다는 것을. 내가 이렇게 울고 쓰고 고백하는 이유는 아직 내 안에 아빠의 사랑이 남아있기 때문이다. 사랑은 사라지지 않는다. 사랑은 형태를 바꾸어 남는다. 살아있을 때는 손길이었고, 목소리였고, 밥상이었지만, 이제는 기억이고, 그리움이고, 끝없는 후회다. 그러나 그것도 사랑이다. 그래서 나는 이 편지를 끝낼 수 없다. 사랑이 끝나지 않기 때문이다. 종이가 닳아 없어질 때까지, 잉크가 바닥날 때까지, 나는 사랑을 쓰고, 후회를 쓰고, 다시 사랑을 쓸 것이다. 세상의 모든 불효자들이여, 이 편지를 너희의 편지라 여겨라. 내 고백 속에 너희의 고백이 있다. 내 눈물 속에 너희의 눈물이 있다. 내 후회 속에 너희의 후회가 있다. 그러니 오늘, 지금, 사랑을 전하라. 그것이 내가 아빠를 잃고도 여전히 살아야 하는 이유이고, 이 글을 밤새 쓰는 이유다. 죽음은 늘 가까이에 있었다. 그러나 우리는 그것을 보지 못했다. 아빠가 늘 피곤한 얼굴로 집에 들어오실 때 나는 그것을 단지 성격 탓이라 여겼다. 그러나 그 얼굴에는 매일매일 죽음과 맞서 싸우며 얻은 상처가 새겨져 있었다. 그 고단한 숨결, 그 지친 눈빛 속에서 나는 삶이 얼마나 허약하고 죽음이 얼마나 가까운지를 미처 읽어내지 못했다. 죽음은 언제나 우리 곁에 있었다. 우리는 그것을 외면했다. 언젠가 멀리 있다고 생각했고, 오늘은 절대 오지 않으리라 믿었다. 그러나 죽음은 늘 문 앞에서 기다리고 있었다. 우리가 모른 척하며 문을 열지 않은 것뿐이다. 이제야 알았다. 죽음을 외면한다는 것은 곧 사랑을 외면하는 일이라는 것을. 왜냐하면 죽음은 삶을 제한하고 삶이 제한되어 있음을 알 때에야 우리는 비로소 사랑해야 할 순간을 붙잡기 때문이다. 죽음을 모른 척할 때 우리는 사랑을 미루고 죽음을 직시할 때 우리는 사랑을 당장 고백한다. 아빠의 부제가 내게 가르쳐 준 것은 바로 그것이었다. 죽음을 직시하는 사람만이 사랑을 말할 수 있다는 것. 죽음을 외면하는 사람은 늘 내일로 사랑을 미루고 죽음을 직시한 사람은 오늘의 언어로 사랑을 말한다. 나는 묻는다. 사랑은 무엇인가? 사랑은 단지 감정인가? 아니면 선택인가? 사랑은 순간의 불꽃인가? 아니면 평생의 불씨인가? 이제 나는 알겠다. 사랑은 감정일 수도 있지만 그보다 더 큰 것은 선택이라는 사실을. 아빠는 매일 선택했다. 지친 몸으로도 일터로 나아가는 선택. 한 푼이라도 더 모아 가정을 지켜내려는 선택. 묵묵히 참으며 자식의 미래를 내 미래보다 앞세우는 선택. 사랑은 결국 그 모든 선택들의 이름이었다. 나는 그 선택을 이해하지 못했다. 그래서 사랑이 보이지 않았다. 사랑을 드러내는 말과 행동만을 사랑이라 착각했기 때문이다. 그러나 이제는 안다. 사랑은 조용히 쌓여가는 선택들의 무게라는 것을. 그리고 그 선택의 무게가
바로 아빠의 삶이었다는 것을. 사람은 결국 언젠가 모두 떠난다. 그 떠남 앞에서 남는 것은 단 하나다. 사랑이다. 돈도, 명예도, 업적도 다 사라진다. 그러나 사랑은 사라지지 않는다. 사랑은 죽음을 건너서 남는다. 사랑은 기억이 되어 남고, 그리움이 되어 남고, 후회가 되어 남는다. 그리고 끝내는 새로운 다짐이 되어 남는다. 나는 이제 깨닫는다. 사랑이야말로 인간이 죽음을 이길 수 있는 유일한 방법이라는 것을. 아빠는 떠났지만 아빠의 사랑은 내 안에서 살아있다. 나는 후회 속에서 살지만 그 후회조차 사랑의 그림자다. 사랑이 남았기에 나는 울 수 있고, 사랑이 남았기에 나는 글을 쓸 수 있다. 사랑이 남았기에 나는 여전히 살아갈 수 있다. 세상의 모든 불효자들이여, 나는 너희를 대신해 이 편지를 쓰고 있다. 너희의 후회가 내 글자마다 스며 있고, 너희의 눈물이 내 종이를 적시고 있다. 그러니 부디 이 목소리를 너희의 목소리로 들어라. 내가 대신 울어주고 대신 고백한다. 그러나 나는 대신 살아줄 수는 없다. 너희는 스스로 오늘의 사랑을 선택해야 한다. 내일은 없다. 내일은 약속되지 않았다. 오늘만이 전할 수 있는 시간이다. 아직 곁에 아빠가 있는 사람들아, 오늘 그 손을 잡아라. 오늘 그 눈을 바라보라. 오늘 그 목소리에 대답하라. 고마워요. 사랑해요. 그 말은 세상의 어떤 금보다 값지고 죽음을 건너도 남는 유일한 언어다. 나는 오늘도 후회 속에서 산다. 그러나 그 후회 속에서도 사랑을 배운다. 후회는 고통이지만 동시에 사랑의 또 다른 이름이다. 나는 그 고통을 짊어지고 살아갈 것이다. 그리고 그 고통을 통해 오늘 내 곁에 있는 사람들에게 사랑을 전할 것이다. 새벽은 이제 완전히 밝아왔다. 그러나 내 안의 어둠은 쉽게 거치지 않는다. 나는 그 어둠과 함께 살아가야 한다. 그러나 그 어둠마저 사랑이 남긴 그림자라면 나는 기꺼이 그 어둠과 함께 걸어가리라. 세상의 모든 불효자들이여, 나는 너희에게 말하고 싶다. 내 고백을 너희의 고백으로 삼아도 좋다. 내 후회를 너희의 거울로 삼아도 좋다. 그러나 단 하나만은 나와 같은 길을 걷지 말아라. 사랑한다는 말을 미루지 말아라. 고맙다는 말을 삼키지 말아라. 사람은 늘 내일을 믿는다. 내일도 아빠가 계실 거라 생각하고, 내일도 대화할 시간이 있을 거라 믿는다. 그러나 내일은 순식간에 닫혀버린다. 마치 바람 앞에 등불처럼, 마치 떨어지는 낙엽처럼 아무 예고도 없이 꺼져버린다. 나는 그 꺼져버린 불빛 앞에서 울부짖는다. 그리고 이제 너희에게 경고한다. 사랑은 내일의 언어가 아니다. 사랑은 오직 오늘의 언어다. 지금 말하지 않으면 영영 말하지 못하게 될지도 모른다. 나는 수많은 사람들을 보았다. 아빠가 떠난 뒤 땅을 치며 울던 사람들을 단 한 번만이라도 다시 만날 수 있다면 그 울음 속에는 똑같은 후회가 담겨 있었다. 한 번도 예외가 없었다. 사랑을 말하지 않은 사람은 모두 울었다. 모두 무너졌다. 모두 똑같은 눈물을 흘렸다. 그러니 나는 말한다. 너희는 지금이라도 그 말을 해야 한다. 고마워요. 사랑해요. 그 두 마디가 너희의 미래를 구원할 것이다. 그 두 마디가 너희의 후회를 막아줄 것이다. 나는 이제 알았다. 인생은 길지 않다. 사랑할 수 있는 날들은 생각보다 짧다. 사랑을 말하지 못한 자는 평생의 짐을 지고 살아간다. 그리고 그 짐은 시간이 흐를수록 더 무겁게 가슴을 짓누른다. 세상의 모든 불효자들이여, 나는 너희의 목소리로 울고 있다. 나는 너희의 눈물로 글을 적고 있다. 그러니 부디 이 편지를 너희의 편지라 여겨라. 그리고 오늘, 지금, 당장 그 말을 건네라. 살아있는 아빠의 손을 잡아라. 살아있는 아빠의 눈을 바라보라. 살아있는 아빠의 목소리에 대답하라.
그것이 너희가 할 수 있는 유일한 구원이다. 그것이 너희가 평생 안고 살아야 할 후회를 막아줄 유일한 길이다. 사랑은 죽음으로 끝나지 않는다. 몸은 흙으로 돌아가지만 사랑은 흩어지지 않는다. 사랑은 공기처럼 흩어져 남은 자들의 숨결 속에 스며든다. 사랑은 시간 속으로 스며들어 우리의 기억 속에서 새로운 생명을 얻는다. 나는 그것을 매일 느낀다. 아빠의 발소리를 더 이상 들을 수 없는데도 문득 현관문이 열리는 소리를 들으면 그 순간 아빠가 돌아온 것만 같다. 아빠의 목소리를 다시는 들을 수 없는데도 밤하늘에 바람이 스쳐가면 그 속에서 낮게 울리는 음성이 들리는 듯하다. 이것이 사랑이 남는 방식이다. 사랑은 사라지지 않고 형태를 바꾸어 계속 존재한다. 사랑은 때로 그리움으로 남는다. 그리움은 날마다 나를 괴롭히지만 동시에 나를 살게 만든다. 그리움은 고통이지만 고통 속에 사랑이 있음을 증명한다. 나는 아프면서도 감사한다. 이토록 아프다는 것은 그만큼 깊이 사랑받았다는 증거이기 때문이다. 사랑은 때로 후회로 남는다. 나는 후회 속에서 산다. 내가 차갑게 던진 말들, 내가 모질게 닫아버린 문, 그 순간들이 모두 되돌아와 나를 찌른다. 그러나 나는 안다. 그 후회가 남아있다는 것조차 사랑이 여전히 살아있다는 증거라는 것을. 사랑이 완전히 사라졌다면 후회도 남지 않았을 것이다. 사랑은 때로 다짐으로 남는다. 나는 다짐한다. 남은 생은 사랑을 미루지 않겠다고. 오늘의 언어로 지금 곁에 있는 이들에게 전하겠다고. 사랑은 준비가 되었을 때 하는 말이 아니다. 사랑은 준비되지 않아도 당장 말해야 하는 언어다. 나는 아빠를 잃고서야 배웠다. 사랑은 오늘이 아니면 안 된다는 것을. 사랑은 그림자로도 남는다. 아빠는 떠났지만 아빠의 빈자리는 내 삶의 그림자를 들이운다. 나는 그 그림자와 함께 걸어야 한다. 그러나 이제는 그 그림자를 두려워하지 않는다. 그림자가 있다는 것은 빛이 있었다는 증거이기 때문이다. 그림자는 어둠이 아니라 빛이 남긴 흔적이다. 내 삶을 덮은 그늘은 슬픔의 증거이자 동시에 사랑의 증거다. 세상의 모든 불효자들이여, 너희 또한 사랑을 잃으면 알게 될 것이다. 사랑은 결코 사라지지 않는다는 것을. 사랑은 형태를 바꾸어 남는다. 때로는 목소리로, 때로는 그리움으로, 때로는 후회로, 때로는 다짐으로. 사랑은 죽음을 넘어 우리 곁에 머문다. 그러나 나는 부탁한다. 너희는 사랑을 후회로만 남기지 말아라. 사랑을 다짐으로만 남기지 말아라. 사랑을 지금의 언어로 남겨라. 살아있는 아빠의 손을 잡아라. 살아있는 아빠의 눈을 바라보아라. 살아있는 아빠의 목소리에 대답하라. 고마워요. 사랑해요. 그 두 마디가 너희의 삶을 지켜줄 것이다. 이 편지는 끝내 닿지 못할 것이다. 나는 그것을 안다. 아빠는 이미 이 세상에 계시지 않다. 내가 아무리 글을 쓰고 아무리 밤을 지새워 눈물을 흘려도 이 종이는 바람을 타고 아빠에게 전해지지 않는다. 그러나 나는 멈출 수 없다. 편지를 쓰는 순간만큼은 아빠가 곁에 있다고 믿을 수 있기 때문이다. 내가 떨리는 글씨로 이름을 적을 때, 내가 한 줄 한 줄 울음 섞인 고백을 적어 내려갈 때, 나는 확신한다. 아빠는 지금 이 방 안 어딘가에서 내 글을 조용히 듣고 계신다고. 사랑은 닿지 않아도 남는다. 사랑은 전달되지 않아도 살아있다. 사랑은 쓰는 행위 그 자체로 존재한다. 내가 오늘 밤 이렇게 글을 쓰고 있다는 사실이 내가 여전히 사랑하고 있다는 가장 확실한 증거다. 나는 같은 말을 수없이 반복한다. 고마워요. 사랑합니다. 고마워요. 사랑합니다. 이 두 마디가 내 안에서 끊임없이 울려 퍼진다. 마치 파도처럼 한 번 몰려오고 다시 물러나고 또다시 몰려온다. 이 파도는 멈추지 않는다. 나는 그것을 멈추지 않으려 한다.
사람은 흔히 반복을 두려워한다. 그러나 사랑은 반복 속에서만 살아남는다. 오늘도, 내일도 또다시 말해야만 한다. 고마워요. 사랑해요. 그 말은 한 번으로는 부족하다. 그 말은 수천 번, 수만 번 말해도 여전히 부족하다. 왜냐하면 사랑은 결코 다 담아낼 수 없는 것이기 때문이다. 나는 후회한다. 살아있을 때 그 말을 반복하지 못한 것을, 살아있을 때 그 말을 수없이 전하지 못한 것을, 이제는 종이 위에서만, 눈물 위에서만 반복할 수 있다. 그러나 나는 포기하지 않는다. 닿지 못할지라도, 멈추지 않는 고백 속에서 나는 아빠와 다시 만난다. 세상의 모든 불효자들이여, 이 편지를 너희의 편지라 여겨라. 너희도 알지 않는가? 편지는 때로 닿지 않는다. 그러나 편지를 쓰는 순간, 그 순간만큼은 살아있는 대화가 된다는 것을. 그러니 너희도 오늘 그 편지를 써라. 오늘 그 말을 꺼내라. 오늘 그 사랑을 고백하라. 나는 계속 쓴다. 밤은 이미 새벽으로 넘어갔지만 새벽조차 다시 밤으로 돌아올 것이다. 시간은 흘러가고 종이는 닳아간다. 그러나 나는 쓰고 또 쓴다. 끝내 닿지 못할 편지라도 멈추지 않는 고백으로 이 밤을 다 바친다. 사랑은 메아리와 같다. 한 번 던져진 말은 산에 부딪히고 다시 되돌아와 가슴에 스며든다. 내가 사랑해요 라고 속삭이면 그 말은 공기 속에 흩어져 사라지는 듯 보이지만 사실은 결코 사라지지 않는다. 그 말은 내 가슴에서 울려 퍼져 다시 나를 적신다. 사랑의 메아리는 결코 멈추지 않는다. 나는 이제야 그 사실을 깨달았다. 살아있을 때 수없이 던졌어야 할 말들을 나는 끝내 삼키고 말았다. 그러나 지금은 늦었지만 뒤늦게라도 외쳐본다. 사랑합니다. 고맙습니다. 그 말이 내 안에서 메아리가 되어 밤마다 나를 흔들고 새벽마다 나를 깨운다. 나는 문득문득 아빠의 숨결을 떠올린다. 늦은 밤 기침 소리, 현관문을 열고 들어오던 발자국, 식탁에 앉아 숟가락을 들던 손. 그 모든 것이 이제는 메아리가 되어 나를 부른다. 더 이상 닿을 수 없는 소리지만 내 귀에는 여전히 또렷하다. 사랑은 그렇게 메아리로 남는다. 떠난 이의 숨결마저 남은 이의 가슴 속에서 메아리로 울려 퍼진다. 세상의 모든 불효자들이여, 너희도 언젠가는 알게 될 것이다. 사랑은 결코 사라지지 않는다는 것을, 사랑은 다만 형태를 바꿀 뿐이라는 것을, 사랑은 목소리에서 기억으로, 기억에서 그리움으로, 그리움에서 눈물로, 그리고 끝내는 다짐으로 변한다는 것을. 그러나 그 모든 이름은 결국 하나다. 사랑이다. 나는 그 사랑의 메아리를 들으며 산다. 때로는 후회의 메아리로, 때로는 감사의 메아리로, 때로는 그리움의 메아리로, 밤마다 다른 얼굴로 나를 부르고, 낮마다 다른 빛으로 내 그림자를 들이운다. 나는 이제 그 메아리를 피하지 않는다. 나는 그 메아리를 품고 산다. 사랑은 멀리 있지 않았다. 사랑은 늘 가까이에 있었다. 사랑은 내 곁에 앉아 밥을 먹었고, 사랑은 내 곁에서 묵묵히 일을 했으며, 사랑은 내 곁에서 한숨을 삼켰다. 나는 그것을 보지 못했다. 나는 그것을 듣지 못했다. 그러나 이제는 그 모든 순간이 메아리로 되살아난다. 나는 뒤늦게 그 소리를 듣는다. 나는 뒤늦게 그 얼굴을 본다. 세상의 모든 불효자들이여, 너희가 지금 듣고 있는 내 목소리도 언젠가 너희에게 메아리로 남을 것이다. 그 메아리가 너희 가슴을 칠 때 너희는 후회하지 말고 지금 행동해야 한다. 오늘 전하라. 오늘 말하라. 오늘 붙잡아라. 메아리는 늘 늦게 들려온다. 그러나 지금 이 순간만큼은 너희가 직접 목소리를 내야 한다. 그래야 그 메아리가 사랑으로 남는다. 나는 다시 적는다. 고마워요. 사랑합니다.
그 말은 결코 한 번으로 끝나지 않는다. 그 말은 수백 번, 수천 번 메아리로 되돌아온다. 나는 이제 평생 이 말을 반복하며 살 것이다. 내가 숨 쉬는 한, 내가 글을 쓰는 한, 내가 울 수 있는 한, 나는 사랑한다는 말을 멈추지 않을 것이다. 새벽은 밝았지만 내 마음은 여전히 밤이다. 그러나 그 밤마저도 사랑의 메아리로 채워져 있다. 나는 이제 두렵지 않다. 메아리가 있다는 것은 내 목소리가 공허 속에 흩어지지 않았다는 뜻이니까. 내 사랑이 여전히 살아있다는 뜻이니까. 시간은 흘러간다. 나는 오늘도 기억 속에서 아빠의 얼굴을 본다. 때로는 선명하게, 때로는 흐릿하게, 어느 날은 젊고 단단한 얼굴로, 어느 날은 지쳐 주름이 깊게 패인 얼굴로. 기억은 늘 다르게 다가오지만 그 모든 얼굴은 결국 하나의 이름을 가리킨다. 아버지. 나는 기억한다. 늦은 밤 현관문을 열고 들어오던 얼굴을. 하루 종일 고단했음에도 내가 깨어있는 걸 보면 억지로 미소를 지으려던 얼굴을. 나는 그때 그 미소가 가짜라고 생각했다. 그러나 이제는 안다. 그 억지스러운 미소마저도 사랑의 다른 얼굴이었다는 것을. 나는 기억한다. 식탁에 앉아 말없이 밥을 드시던 얼굴을. 가끔은 신문을 보며 한숨을 쉬고, 가끔은 텔레비전을 보며 피곤에 겨워 눈을 감던 모습. 나는 그 얼굴이 지루하고 답답해 보였다. 그러나 이제는 안다. 그 지루함 속에, 그 피곤함 속에 사랑이 고요히 숨쉬고 있었다는 것을. 나는 기억한다. 내가 차갑게 말할 때 흔들리던 눈빛을. 내가 방문을 세게 닫을 때 잠시 멈칫하던 표정을. 그때 애 그 눈빛을 보지 못했을까? 왜 그 표정을 모른 척했을까? 내가 더 가까이 다가갔다면, 내가 단 한 번이라도 미안해요 라고 말했다면, 지금 이토록 무겁게 울고 있지는 않았을 텐데. 기억은 잔인하다. 시간은 앞으로만 흐르는데, 기억은 뒤로만 흘러간다. 나는 오늘도 뒤돌아가며 울고 있다. 나는 오늘도 기억 속에서만 아빠를 만난다. 손을 뻗으면 잡을 수 있을 것 같지만 결국 허공만 잡히고 만다. 그러나 기억은 동시에 선물이다. 아빠의 얼굴은 더 이상 이 세상에 없지만 내 기억 속에서는 여전히 살아있다. 나는 눈을 감으면 아빠와 마주 앉아 대화할 수 있다. 나는 귀를 기울이면 아빠의 목소리를 들을 수 있다. 나는 기억 속에서 아빠와 다시 살아간다. 세상의 모든 불효자들이여, 너희도 언젠가는 이 길을 걷게 될 것이다. 시간은 앞으로만 흐른다. 그러나 너희의 기억은 뒤로만 흐를 것이다. 그때 너희가 붙잡을 수 있는 건 단 하나, 사랑의 기억뿐이다. 그러니 아직 늦지 않았다면 오늘 더 많은 기억을 만들어라. 사랑의 기억을, 고마움의 기억을, 따뜻한 기억을 남겨라. 그 기억이 훗날 너희를 살릴 것이다. 그 기억이 훗날 너희의 눈물을 위로할 것이다. 나는 이제 매일 기억 속에서 아빠와 산다. 어떤 날은 눈물이 앞을 가리지만 어떤 날은 미소가 떠오르기도 한다. 그것이 사랑의 힘이다. 사랑은 기억을 통해 죽음을 넘어선다. 사랑은 기억 속에서 영원히 살아남는다. 아빠. 나는 오늘도 기억 속에서 아빠 얼굴을 본다. 그 얼굴이 내 삶의 등불이 되어주고 있다. 내가 흔들릴 때, 내가 무너질 때, 내가 후회의 늪에 빠질 때, 기억 속 아빠의 얼굴이 나를 붙잡아준다. 사랑은 그렇게 여전히 나를 살리고 있다. 세월아, 나는 너에게 묻는다. 왜 너는 앞으로만 흐르느냐? 왜 단 한 번도 뒤를 돌아보지 않느냐? 내가 단 한 번만 과거로 돌아갈 수 있다면, 내가 단 한 번만 그날로 걸어갈 수 있다면, 나는 아빠 앞에 무릎 꿇고 고백했을 것이다. 고마워요. 사랑합니다. 그 두 마디를 남김없이 전했을 것이다. 그러나 세월은 대답하지 않는다. 세월은 늘 같은 방향으로만 흐른다. 멈추지도 않고 되돌리지도 않고 오직 앞으로만 간다.
그 흐름 속에서 나는 뒤늦게 깨닫는다. 사람의 삶이란 되돌아갈 수 없기에 더 소중해야 한다는 것을. 나는 후회에게도 묻는다. 너는 왜 날마다 내 곁을 떠나지 않느냐? 왜 매일같이 내 마음을 찌르고 왜 밤마다 내 꿈을 흔드느냐? 나는 이미 충분히 울었다. 나는 이미 충분히 무너졌다. 그런데도 후회는 내게 속삭인다. 너는 아직 다 울지 않았다. 너는 아직 다 고백하지 않았다. 나는 그 속삭임을 거부하지 않는다. 후회는 고통이지만 동시에 교사다. 후회는 내게 매일같이 사랑의 본질을 가르친다. 사랑은 미루어서는 안 된다는 것. 사랑은 망설여서는 안 된다는 것. 사랑은 지금, 당장 말해야 한다는 것을. 나는 후회를 통해 그 진실을 배운다. 나는 후회를 통해 다시 살아간다. 세월은 내게 남겨진 상처를 외면하지 않는다. 세월은 후회와 함께 손을 잡고 나를 바라본다. 너는 여전히 살아있다. 그러니 여전히 사랑할 수 있다. 세월이 내게 그렇게 속삭이는 듯하다. 나는 이제 안다. 후회는 결코 사라지지 않는다. 그러나 후회는 사랑의 증거다. 사랑이 있었다는 증거이고, 사랑이 여전히 남아있다는 증거다. 나는 그 증거를 부정하지 않는다. 나는 그 증거를 껴안고 살아간다. 세상의 모든 불효자들이여, 너희 또한 세월과 후회 앞에 서게 될 것이다. 그때 너희는 나처럼 울부짖을 것이다. 단 한 번만 더 기회를 달라. 그러나 세월은 대답하지 않을 것이다. 세월은 되돌아가지 않는다. 세월은 오직 앞으로만 흐른다. 그러니 지금 행동해야 한다. 지금 고백해야 한다. 지금 붙잡아야 한다. 너희가 내일을 믿는 순간, 너희는 이미 사랑을 잃고 있는 것이다. 내일은 없다. 오늘만이 있을 뿐이다. 나는 세월과 대화를 나누며 배운다. 인간의 삶이란 끝없이 잃어가며 끝내 깨닫는 여정이라는 것을. 그러나 이름 속에서조차 남는 것이 있다. 그것이 바로 사랑이다. 사랑은 세월조차 지우지 못한다. 사랑은 후회와 함께 남아 우리의 가슴 속에서 영원히 메아리친다. 아빠, 나는 오늘도 세월과 후회 앞에서 울며 글을 쓴다. 그리고 그 글을 쓰는 순간 나는 여전히 아빠와 대화하고 있다고 믿는다. 세월은 내 손을 잡지 않지만 후회는 내 손을 붙잡고 있다. 그 손끝에서 나는 여전히 사랑을 느낀다. 후회는 끝이 없다. 밤마다 나는 후회와 대화를 나눈다. 어제의 내가 오늘의 나에게 묻는다. 너는 왜 그때 침묵했느냐? 너는 왜 그때 눈을 피했느냐? 너는 왜 그때 사랑한다는 말을 아꼈느냐? 나는 대답하지 못한다. 아무리 변명을 해도, 아무리 사정을 늘어놓아도 후회 앞에서는 모두 무너져버린다. 후회는 날카로운 거울이다. 그 거울에 비친 내 모습은 사랑을 미룬 죄인의 얼굴이다. 그러나 후회 끝에 이르러서야 나는 또 다른 것을 본다. 깨달음이다. 후회는 고통 속에서만 머무는 것이 아니다. 후회는 때로 우리를 깨우는 종소리다. 그 종소리는 말한다. 너는 여전히 살아있다. 너는 여전히 사랑할 수 있다. 나는 깨닫는다. 아빠에게는 늦었지만 아직 살아있는 사람들에게는 늦지 않았다는 것을. 아빠의 부재는 내게 가장 큰 상처이지만 그 상처를 통해 나는 사랑을 배운다. 그 상처는 나를 무너뜨리지만 동시에 나를 다시 세운다. 이것이 인간의 운명일까? 사람은 언제나 잃어버린 후에야 깨닫는다. 사람은 언제나 떠나보낸 뒤에야 사랑을 배운다. 삶이란 끝없는 이별의 연속이고 그 이별 속에서만 비로소 사랑의 본질을 배운다. 참으로 아이러니하다. 사랑은 살아있을 때는 잘 보이지 않고 죽음과 부재 속에서만 선명해진다. 우리는 그 아이러니 속에서 살고 그 아이러니 속에서 울고 그 아이러니 속에서 철이 든다. 나는 이제 묻는다.
인간의 운명이란 무엇인가? 끝내는 모두 죽음을 향해 가는 길 위에서 사랑을 배우고 사랑을 잃고 사랑을 후회하며 걸어가는 것 아닐까? 우리는 모두 같은 길 위에 있다. 누구도 예외가 없다. 누구도 그 길을 피할 수 없다. 그러나 그 길 위에서 우리가 붙잡을 수 있는 것은 단 하나다. 사랑이다. 사랑만이 죽음을 넘어 남는다. 사랑만이 세월을 넘어 메아리 친다. 사랑만이 후회를 넘어 우리를 붙잡는다. 그러니 인간의 운명은 곧 사랑의 운명이다. 사랑을 말하지 못한 자는 후회의 운명을 걷고 사랑을 말한 자는 그리움의 운명을 걷는다. 후회와 그리움, 둘 다 고통스럽지만 그리움은 여전히 따뜻하다. 그러나 후회는 끝내 차갑다. 나는 후회의 길을 걸었다. 그러나 이제는 그 길을 멈추고 그리움의 길을 걷고자 한다. 세상의 모든 불효자들이여, 너희가 어떤 운명을 선택할지는 지금 이 순간에 달려있다. 사랑을 말하지 않으면 너희는 내일 후회의 길을 걸을 것이다. 사랑을 말한다면 너희는 내일 그리움의 길을 걸을 것이다. 둘 중 어느 쪽이 더 나은지는 뻔하다. 그러니 망설이지 말고 말하라. 오늘의 언어로, 지금의 목소리로. 고마워요. 사랑해요. 이 두 마디가 너희의 운명을 바꿀 것이다. 나는 오늘도 후회 속에서 울지만 동시에 깨달음 속에서 살아간다. 이것이 내 운명이고 이것이 인간의 운명이다. 후회와 깨달음 사이에서 흔들리며 사랑을 배우고 사랑을 흘리고 사랑을 다시 붙잡으며 살아간다. 아빠, 나는 이제 알았다. 사람의 운명은 죽음으로 끝나는 것이 아니라 사랑으로 이어진다는 것을. 당신은 떠났지만 당신의 사랑은 내 운명 속에 여전히 살아있다. 나는 그 운명을 껴안고 오늘도 이 편지를 쓴다. 목소리는 사라졌다. 아빠가 내 이름을 부르던 그 음성은 이제 세상 어디에도 없다. 아침마다 들리던 기침 소리, 현관문을 열며 내뱉던 한숨, 식탁에서 짧게 건네던 말, 모두 사라졌다. 그러나 이상하다. 사라진 줄 알았던 그 목소리가 나는 여전히 들린다. 밤이 깊어질수록, 방안이 고요해질수록 그 침묵 속에서 아빠의 목소리가 메아리처럼 울려온다. 밥은 먹었냐? 조심해라. 일찍 들어와라. 그 흔한 말들이 이제는 가장 그리운 노래가 되어 들린다. 죽음은 목소리를 앗아갔다. 그러나 죽음은 목소리를 완전히 지울 수는 없었다. 사랑이 남아있기 때문이다. 사랑은 목소리를 기억으로 바꿔 남겼다. 사랑은 침묵마저 목소리로 바꿔 남겼다. 나는 침묵 속에서 목소리를 듣는다. 나는 부재 속에서 존재를 느낀다. 목소리는 사라졌지만 그 빈자리는 침묵으로 가득하다. 그 침묵은 때로 나를 무너뜨린다. 아빠가 집에 계실 때는 당연하던 소리들이 이제는 침묵으로만 남아 나를 울린다. 현관문은 여전히 열리고 닫히지만 그 안에서 들리던 목소리는 없다. 식탁 위에는 여전히 밥이 놓이지만 그 자리를 채워주던 목소리는 없다. 침묵은 때로 가장 잔인한 목소리다. 그러나 나는 안다. 그 침묵 속에서도 사랑은 여전히 말하고 있다는 것을. 말하지 않아도, 존재하지 않아도 사랑은 여전히 나를 부르고 있다는 것을. 그 침묵은 비어있지 않다. 그 침묵은 사랑으로 채워져 있다. 세상의 모든 불효자들이여, 너희가 지금 듣는 그 목소리들을 가볍게 여기지 말아라. 익숙한 말일수록, 성가신 잔소리일수록 언젠가 침묵으로 바뀌어 너희를 울릴 것이다. 너희는 침묵 속에서 목소리를 듣게 될 것이다. 그러나 그때는 너무 늦을 것이다. 사랑은 목소리가 살아있을 때 전해야 한다. 사랑은 침묵으로 변하기 전에 말해야 한다. 나는 이제 침묵 속에서 산다. 그러나 그 침묵마저도 나를 가르친다. 사랑은 목소리에만 있는 것이 아니다.
사랑은 침묵에도 있다. 사랑은 부재 속에도 있다. 사랑은 사라진 것 같아도 여전히 곁에 있다. 죽음은 사랑을 지우지 못한다. 죽음은 단지 사랑의 언어를 바꿀 뿐이다. 목소리는 사라졌지만 사랑은 침묵으로, 기억으로, 그리움으로 남아 나를 붙잡는다. 아빠. 나는 오늘도 침묵 속에서 목소리를 듣는다. 그 목소리는 사라졌지만 그 사랑은 여전히 내 안에서 살아있다. 나는 그 침묵 속에서 사랑을 배운다. 나는 그 침묵 속에서 고백한다. 고마워요. 사랑합니다. 이 고백은 결코 멈추지 않는다. 목소리는 사라졌다. 아빠가 내 이름을 부르던 그 음성은 이제 세상 어디에도 없다. 아침마다 들리던 기침 소리, 현관문을 열며 내뱉던 한숨, 식탁에서 짧게 건네던 말, 모두 사라졌다. 그러나 이상하다. 사라진 줄 알았던 그 목소리가 나는 여전히 들린다. 밤이 깊어질수록, 방 안이 고요해질수록 그 침묵 속에서 아빠의 목소리가 메아리처럼 울려온다. 밥은 먹었냐? 조심해라. 일찍 들어와라. 그 흔한 말들이 이제는 가장 그리운 노래가 되어 들린다. 죽음은 목소리를 앗아갔다. 그러나 죽음은 목소리를 완전히 지울 수는 없었다. 사랑이 남아있기 때문이다. 사랑은 목소리를 기억으로 바꿔 남겼다. 사랑은 침묵마저 목소리로 바꿔 남겼다. 나는 침묵 속에서 목소리를 듣는다. 나는 부재 속에서 존재를 느낀다. 목소리는 사라졌지만 그 빈자리는 침묵으로 가득하다. 그 침묵은 때로 나를 무너뜨린다. 아빠가 집에 계실 때는 당연하던 소리들이 이제는 침묵으로만 남아 나를 울린다. 현관문은 여전히 열리고 닫히지만 그 안에서 들리던 목소리는 없다. 식탁 위에는 여전히 밥이 놓이지만 그 자리를 채워주던 목소리는 없다. 침묵은 때로 가장 잔인한 목소리다. 그러나 나는 안다. 그 침묵 속에서도 사랑은 여전히 말하고 있다는 것을. 말하지 않아도, 존재하지 않아도 사랑은 여전히 나를 부르고 있다는 것을. 그 침묵은 비어있지 않다. 그 침묵은 사랑으로 채워져 있다. 세상의 모든 불효자들이여. 너희가 지금 듣는 그 목소리들을 가볍게 여기지 말아라. 익숙한 말일수록, 성가신 잔소리일수록 언젠가 침묵으로 바뀌어 너희를 울릴 것이다. 너희는 침묵 속에서 목소리를 듣게 될 것이다. 그러나 그때는 너무 늦을 것이다. 사랑은 목소리가 살아있을 때 전해야 한다. 사랑은 침묵으로 변하기 전에 말해야 한다. 나는 이제 침묵 속에서 산다. 그러나 그 침묵마저도 나를 가르친다. 사랑은 목소리에만 있는 것이 아니다. 사랑은 침묵에도 있다. 사랑은 부재 속에도 있다. 사랑은 사라진 것 같아도 여전히 곁에 있다. 죽음은 사랑을 지우지 못한다. 죽음은 단지 사랑의 언어를 바꿀 뿐이다. 목소리는 사라졌지만 사랑은 침묵으로, 기억으로, 그리움으로 남아 나를 붙잡는다. 아빠. 나는 오늘도 침묵 속에서 목소리를 듣는다. 그 목소리는 사라졌지만 그 사랑은 여전히 내 안에서 살아있다. 나는 그 침묵 속에서 사랑을 배운다. 나는 그 침묵 속에서 고백한다. 고마워요. 사랑합니다. 이 고백은 결코 멈추지 않는다. 나는 안다. 이 편지는 끝내 닿지 못할 것이다. 아무리 많은 종이를 채우고 아무리 많은 눈물을 떨어뜨려도 아빠께 이 글이 전해지지는 않는다. 그 사실을 아는 순간 나는 더 크게 무너진다. 그러나 이상하게도 멈추고 싶지 않다. 닿지 못할 편지라 해도 나는 계속 써야만 한다. 왜냐하면 쓰는 행위 자체가 내게 남겨진 마지막 사랑의 형식이기 때문이다. 사랑은 표현되지 않으면 죽는다. 사랑은 기록되지 않으면 사라진다. 나는 이미 너무 많은 사랑을 말하지 못했다. 나는 이미 너무 많은 사랑을 삼켜버렸다.
그러니 이제는 멈추지 않는다. 나는 이 글 위에서라도 끝없이 사랑을 기록하고 끝없이 사랑을 고백한다. 사람들은 말한다. 죽은 사람은 편지를 읽지 못한다. 그러나 나는 다르게 믿는다. 죽음은 편지를 가로막지 못한다. 죽음은 사랑을 가로막지 못한다. 내가 이 글을 쓰는 순간 아빠는 어딘가에서 어쩌면 내 곁에서 조용히 듣고 계실지도 모른다. 내 눈물이 떨어지는 소리를, 내 펜이 종이를 긁는 소리를, 그 소리마저 사랑으로 들으실지도 모른다. 나는 쓴다. 끝내 닿지 못하더라도 쓴다. 왜냐하면 고백은 도착보다 중요하기 때문이다. 고백은 전달보다 중요하기 때문이다. 사랑은 결과가 아니라 과정이다. 사랑은 대답이 아니라 외침이다. 사랑은 응답이 아니라 기록이다. 나는 매일 같은 말을 반복한다. 고마워요. 사랑합니다. 고마워요. 사랑합니다. 누군가는 묻는다. 왜 같은 말만 계속 쓰느냐? 그러나 나는 대답한다. 사랑이란 원래 같은 말을 끝없이 반복하는 것이다. 사랑은 한 번으로는 부족하다. 사랑은 끝없이 이어져야 한다. 사랑은 메아리처럼, 파도처럼 다시 오고 다시 울려야 한다. 세상의 모든 불효자들이여, 너희도 언젠가 이 길을 걸을 것이다. 닿지 못할 편지를 쓰며, 닿지 못할 고백을 되뇌며, 밤마다 종이를 적시는 날이 올지도 모른다. 그러나 나는 간절히 바란다. 너희는 이 편지를 미리 쓰기를, 아직 곁에 있는 아빠께 전하기를, 아직 살아있는 아빠께 오늘 그 말을 기록하기를. 나는 닿지 못하는 편지를 쓰지만 너희는 닿을 수 있는 편지를 쓰길 바란다. 나는 끝내 응답받지 못하는 고백을 하지만 너희는 응답받는 고백을 하길 바란다. 그것이 내가 이 밤을 다 바쳐 이 글을 쓰는 이유다. 내 고백은 늦었지만 너희의 고백은 아직 늦지 않았다. 아빠, 나는 오늘도 끝내 닿지 못할 고백을 쓴다. 그러나 이 기록이 멈추지 않는 한 당신은 여전히 내 곁에 있다. 당신은 여전히 내 안에 살아있다. 사랑은 죽음을 넘어 기록으로 남고 고백으로 남고 끝내는 영원으로 남는다. 나는 깨닫는다. 내가 이 편지를 쓰는 것은 단지 돌아가신 아빠께 바치기 위해서만이 아니다. 이 글은 동시에 지금을 살아가는 모든 자식들에게, 그리고 아직 철들지 못한 세상 모든 아이들에게 전하는 경고이자 유산이다. 사람은 누구나 언젠가 부모를 잃는다. 그것은 인간의 운명이다. 그러나 모든 사람이 같은 방식으로 부모를 잃는 것은 아니다. 어떤 이는 사랑을 다 전한 뒤에 잃고, 어떤 이는 사랑을 다 삼킨 채로 잃는다. 그 차이는 너무도 크다. 전자는 그리움 속에서 울지만 후자는 후회 속에서 무너진다. 나는 후자의 길을 걸었다. 나는 사랑을 삼킨 자였다. 나는 사랑을 미룬 자였다. 그래서 지금 이 편지를 쓰며 다음 세대에게 간절히 당부한다. 너희는 나처럼 살지 말아라. 너희는 내 눈물을 거울 삼아라. 너희는 내 후회를 교훈 삼아라. 세상의 젊은이들이여, 너희는 아직 기회가 있다. 아직 부모가 살아계신 이들이여, 오늘 당장 그 말을 꺼내라. 고마워요. 사랑합니다. 그 말은 짧지만 그 힘은 영원하다. 그 말은 평생의 후회를 막아줄 방패이고 죽음 이후에도 남는 유일한 유산이다. 사랑의 기록은 사라지지 않는다. 내가 지금 쓰는 이 글 또한 언젠가 누군가의 가슴에 닿아 그 사람의 발걸음을 멈추게 하고 그 사람의 입술을 열게 하리라. 오늘 내가 울며 기록한 이 문장은 내일 누군가의 사랑을 구원할 것이다. 그것이 내가 밤을 다 바쳐 이 글을 쓰는 이유다. 나는 이제 안다. 사랑은 단지 두 사람 사이에 머무는 것이 아니다. 사랑은 기록을 통해 세대를 건넌다.
아빠가 내게 남긴 침묵의 사랑이 오늘 내 글로 피어나듯 내가 남긴 글 또한 다음 세대의 가슴 속에 씨앗이 되어 심길 것이다. 사랑은 그렇게 이어지고 사랑은 그렇게 끊어지지 않는다. 세상의 모든 불효자들이여, 너희는 지금 나의 목소리를 듣고 있다. 이 목소리가 너희의 메아리가 되기를 바란다. 너희가 언젠가 부모 앞에서 말을 삼키려 할 때, 오늘 이 목소리가 너희를 붙잡아 주기를 바란다. 너희가 언젠가 후회의 길을 걷기 전에, 오늘 이 고백이 너희를 멈추게 하기를 바란다. 나는 이미 늦었지만, 너희는 아직 늦지 않았다. 내 편지는 닿지 못했지만, 너희의 편지는 아직 닿을 수 있다. 내 사랑은 기록으로만 남지만, 너희의 사랑은 여전히 목소리로 남을 수 있다. 그러니 오늘 그 말을 전하라. 오늘 그 기록을 남겨라. 오늘 그 사랑을 붙잡아라. 그것이 너희가 남길 가장 위대한 유산이다. 사랑은 결코 사라지지 않는다. 사랑은 기록 속에 남아 세월을 건너, 세대를 건너, 끝내는 영원이 된다. 아빠, 나는 이 편지를 당신께 바치지만 동시에 이 세상 모든 아들딸들에게 바친다. 나의 후회가 누군가의 구원이 되기를, 나의 눈물이 누군가의 사랑이 되기를, 이 밤을 다 바쳐 간절히 바란다. 사랑은 떠나도 흔적을 남긴다. 그 흔적은 때로 그림자처럼 드리워지고, 때로 빛처럼 스며든다. 나는 오늘도 그 흔적 속에서 산다. 아빠의 빈자리는 어둠 같았다. 집안 구석구석에 드리워진 그림자 같았다. 식탁 위의 빈자리, 현관 앞에 고요한 신발장, 방 안 구석에 남아있는 오래된 옷까지, 그 모든 것이 그림자였다. 나는 그 그림자 속에서 울었다. 그러나 시간이 흐르면서 알게 되었다. 그림자는 단지 어둠만을 뜻하지 않는다는 것을. 그림자는 빛이 있어야만 생긴다. 내 삶에 드리워진 이 긴 그림자는 사실은 아빠라는 빛이 한때 존재했음을 증명하는 흔적이었다. 사랑이 있었기에, 빛이 있었기에 그림자가 남은 것이다. 나는 이제 그림자를 두려워하지 않는다. 그림자 속에 사랑이 있기 때문이다. 그림자는 떠난 것이 아니라 여전히 곁에 머무는 방식이다. 나는 그 그림자를 따라 걷는다. 그림자가 내 앞을 가로막아도 나는 그것을 피하지 않는다. 그림자가 곧 아빠의 손길처럼 나를 이끌어주고 있기 때문이다. 사랑은 빛으로도 남는다. 때로는 햇살처럼 창문을 통해 스며들고, 때로는 달빛처럼 고요히 방 안을 감싸고, 때로는 불빛처럼 길 위를 밝혀준다. 나는 그 빛 속에서 아빠의 얼굴을 본다. 나는 그 빛 속에서 아빠의 미소를 떠올린다. 빛은 말이 없지만 빛은 모든 것을 말해준다. 그림자와 빛, 둘 다 사랑의 다른 얼굴이다. 그림자는 나를 울리고 빛은 나를 위로한다. 그림자는 과거를 떠올리게 하고 빛은 미래를 살아가게 한다. 나는 그 둘 사이에서 하루하루를 걷는다. 눈물과 위로, 후회와 다짐, 그림자와 빛이 나를 둘러싸고 있다. 세상의 모든 불효자들이여, 너희도 언젠가는 알게 될 것이다. 사랑은 결코 사라지지 않고 흔적으로 남아 너희를 감쌀 것이다. 그 흔적은 때로 그림자가 되고, 그 흔적은 때로 빛이 된다. 그림자가 길어질수록 그 빛이 얼마나 찬란했는지를 깨닫게 될 것이다. 그러니 아직 늦지 않은 이들이여, 오늘 그 빛을 놓치지 말아라. 아직 곁에 있는 아빠의 얼굴을, 아직 들을 수 있는 아빠의 목소리를 오늘 눈부시게 새겨두어라. 언젠가 그 얼굴은 그림자가 될 것이고, 그 목소리는 빛의 메아리가 될 것이다. 그때 후회하지 않으려면 오늘 사랑을 말해야 한다. 나는 오늘도 그림자 속에서 빛을 본다. 아빠의 사랑은 떠난 것이 아니라 그림자와 빛으로 남아 내 삶을 감싸고 있다. 나는 그 흔적 속에서 울고, 그 흔적 속에서 위로받고, 그 흔적 속에서 다시 다짐한다. 아빠,
당신의 사랑은 그림자와 빛이 되어 여전히 나를 둘러싸고 있습니다. 나는 그 흔적 속에서 살아갑니다. 나는 그 흔적 속에서 오늘도 고백합니다. 고마워요. 사랑합니다. 사랑은 늘 늦게 깨달아진다. 사랑은 살아있을 때는 당연함으로 여겨지고, 사랑은 떠난 뒤에야 기적으로 드러난다. 왜 인간은 언제나 이렇게 늦게 배울까? 왜 인간은 언제나 잃고 나서야 사랑을 알아볼까? 나는 그 이유를 묻는다. 어쩌면 인간은 불완전한 존재이기 때문일 것이다. 우리는 눈앞의 소중함보다 멀리 있는 욕망을 더 크게 좇는다. 우리는 손안의 사랑보다 아직 가지지 못한 꿈에 더 마음을 빼앗긴다. 그래서 사랑은 늘 뒷자리에 밀려난다. 사랑은 늘 미뤄지고, 사랑은 늘 당연하다고 여겨진다. 그러나 아이러니컬하게도 그 불완전함 덕분에 우리는 사랑을 더 깊이 깨닫는다. 사랑을 잃어본 자만이 사랑의 본질을 배운다. 사랑을 놓쳐본 자만이 사랑의 무게를 느낀다. 비극은 동시에 교사다. 사랑을 늦게 깨닫는 이 비극 속에서 우리는 끝내 사랑의 진실을 배운다. 나는 이제 안다. 내가 울고, 내가 무너지고, 내가 후회하는 이 순간조차 사랑이 남아있음을 증명하는 시간이라는 것을. 사랑이 완전히 사라졌다면 나는 이렇게 울지도 않았을 것이다. 사랑이 완전히 끝났다면 나는 이렇게 밤새 편지를 쓰지도 않았을 것이다. 사랑은 늦게 깨달아져도 여전히 살아있다. 사랑은 뒤늦게 배워도 여전히 남아있다. 이것이 인간의 비극이다. 사랑을 늦게 깨닫는 것. 그러나 동시에 이것이 인간의 희망이다. 늦게 깨달은 사랑이라도 그 사랑은 여전히 우리를 살게 하기 때문이다. 사랑은 한 번도 완전히 사라지지 않는다. 사랑은 잃은 뒤에도 남고, 떠난 뒤에도 남고, 죽음 이후에도 남는다. 세상의 모든 불효자들이여, 너희가 지금 이 목소리를 듣고 있다면 늦지 않았다. 사랑은 언제나 늦게 깨달아지지만, 그래도 지금 깨달을 수 있다면 너희는 아직 구원받을 수 있다. 너희는 아직 후회의 길에서 돌아설 수 있다. 너희는 아직 사랑의 길을 선택할 수 있다. 나는 아빠를 잃고서야 배웠다. 그러나 너희는 잃기 전에 배울 수 있다. 내 눈물이 너희의 교과서가 되기를 바란다. 내 후회가 너희의 경고가 되기를 바란다. 내 고백이 너희의 희망이 되기를 바란다. 아빠, 나는 사랑을 늦게 배웠습니다. 나는 사랑을 너무 늦게 알았습니다. 그러나 이제야 철이 든 이 아들의 고백을 하늘 어딘가에서 들어주시리라 믿습니다. 비록 늦었지만, 비록 닿지 않지만 나는 여전히 사랑을 말합니다. 나는 여전히 사랑 속에서 살아갑니다. 마지막 새벽이 다가온다. 밤새 쓰던 편지는 종이 위에서 떨리고 눈물에 젖은 글씨는 더 이상 또렷하지 않다. 그러나 나는 멈추지 않는다. 사랑이란 멈출 수 없는 것이기 때문이다. 창문 너머로 희미한 빛이 스며든다. 그 빛은 마치 아빠의 흔적 같다. 사라졌지만 여전히 나를 비추고, 닿을 수 없지만 여전히 내 길을 밝혀준다. 나는 깨닫는다. 사랑은 죽음으로 사라지지 않는다. 사랑은 세월로 지워지지 않는다. 사랑은 영원으로 남는다. 사람들은 묻는다. 사랑이 어떻게 영원히 될 수 있느냐? 나는 대답한다. 사랑은 기억으로 남아 영원히 된다. 사랑은 그리움으로 남아 영원히 된다. 사랑은 후회로 남아 영원히 된다. 사랑은 다짐으로 남아 영원히 된다. 사랑은 기록으로 남아 영원히 된다. 사랑은 결국 모든 방식으로 변주되며 시간을 넘어 우리를 감싼다. 나는 더 이상 두렵지 않다. 죽음은 끝이 아니기 때문이다. 죽음은 오히려 사랑을 드러내는 거울이다. 죽음이 다가올수록 사랑은 더 빛난다. 죽음이 사랑을 삼키려 할수록 사랑은 더 강하게 남는다.
죽음은 결국 사랑 앞에서 무력하다. 세상의 모든 불효자들이여, 너희는 언젠가 이 마지막 새벽을 맞이할 것이다. 그때 너희가 무엇을 남길지는 오늘에 달려있다. 오늘 고백한 사랑은 내일 영원으로 남는다. 오늘 미룬 사랑은 내일 후회로 남는다. 사랑은 반드시 영원으로 이어지지만 그 영원이 따뜻한 그리움이 될지 차가운 후회가 될지는 너희의 선택이다. 나는 이제 다짐한다. 내 남은 생이 짧든 길든 나는 매일 사랑을 말하리라. 나는 매일 사랑을 기록하리라. 나는 매일 사랑을 기억 속에 심으리라. 그것이 아빠가 내게 남긴 가장 큰 가르침이고 내가 세상에 남길 가장 큰 유산이다. 마지막 새벽, 나는 펜을 내려놓으며 속삭인다. 아빠, 고마워요. 사랑합니다. 이 고백은 결코 끝나지 않는다. 이 고백은 침묵 속에서도 이어지고 세월 속에서도 메아리치며 마침내 영원 속에서도 살아남는다. 사랑은 영원이다. 사랑은 죽음을 넘어선다. 사랑은 마지막 새벽조차 끝이 아니라 새로운 시작으로 바꿔놓는다. 이 편지를 쓰며 나는 밤을 다 바쳤다. 종이는 눈물로 얼룩지고 글씨는 떨리는 손끝에서 무너졌다. 그러나 나는 멈추지 않았다. 왜냐하면 이 글은 단지 나 하나의 편지가 아니기 때문이다. 이 글은 세상의 모든 불효자들을 대신한 고백이고 떠나간 모든 아버지들께 바치는 절규이기 때문이다. 나는 이제 안다. 사랑은 죽음을 넘어 남는다는 것을. 사랑은 침묵으로도, 그림자로도, 비드로도, 끝내는 영원으로도 남는다는 것을. 그러나 나는 동시에 안다. 그 사랑을 제때 고백하지 못한 자에게는 후회라는 형벌이 영원히 따라붙는다는 것을. 세상의 모든 불효자들이여, 너희는 나의 목소리를 들었을 것이다. 이것은 나 혼자만의 눈물이 아니다. 이것은 너희의 눈물이기도 하다. 이것은 나 혼자만의 고백이 아니다. 이것은 너희가 언젠가 해야 했을, 그러나 삼켜버린 고백이기도 하다. 그러니 오늘 멈추지 말고 말하라. 오늘 멈추지 말고 기록하라. 오늘 멈추지 말고 사랑하라. 아빠, 나는 이제 펜을 내려놓는다. 그러나 고백은 멈추지 않는다. 이 편지가 닿지 않더라도 이 고백은 멈추지 않는다. 내 숨이 다하는 날까지 나는 사랑한다고 말할 것이다. 내가 늦게 배운 이 고백을 나는 마지막까지 품고 살아갈 것이다. 그리고 이 글을 읽는 이들이여, 너희가 아직 늦지 않았다면 너희의 고백을 지금 당장 전하라. 너희의 아빠에게, 너희의 엄마에게, 너희의 사랑하는 모든 이들에게. 그것이 이 글이 세상에 남겨야 할 마지막 메시지다. 나는 오늘 세상의 모든 불효자들을 대신해 돌아가신 아빠께 편지를 썼다. 이 편지는 끝났지만 고백은 끝나지 않는다. 사랑은 멈추지 않는다. 사랑은 영원하다. 아빠, 고마워요. 사랑합니다. 이 고백으로 나는 오늘도 그리고 영원히 살아갑니다.